안녕하세요. 산사람입니다. 참 경치가 너무 아름답습니다. 이런 아름다운 경치를 보면은 우리 눈이 맑아지고 좋아진다고 합니다. 잠깐 저는 눈에 좋은 경치 좀 보고 산행 가도록 하겠습니다. 시원합니다. 조금 있다가 산에서 뵙겠습니다. 이제 산행 한번 해보겠습니다. 이쪽 산에는 요즘에 단엽도 나오고 호중두하고 소반개 제가 많이 나왔습니다. 이거 제일 소심도 많이 나오고 제가 제일 아끼는 그런 밭인데 이거도 이제 거의 뭐 고갈돼 가는 그런 상태입니다. 좋은 종자들은 눈에 확 들어옵니다. 간간에 막 까디비고 이럴 필요가 없습니다. 여기가 제 소심밭입니다. 소심밭. 여기다 소심 꽃이.
규모가 제 A급 밭자리인데 여기는 소반이 두 종류가 나오는데 하나는 서심신화처럼 그 하얗게 나오는 게 있고 또 하나는 유림처럼 올라가지고 또 홍화처럼 벌거이 나오는 게 있습니다. 두 종류가 있습니다. 유림처럼 올라가지고 소반이 이제 남는데 한 개는 완전 학은 없이 소심신화처럼 그려 나오고 하나는 벌거이 나오는 그런 장소입니다. 이 소반이 굉장히 많이 나왔는데 앞전에도 한번 왔다 갔는데 혹시나 싶어서 한번 더 들어와 봤습니다. 작년에 하도 추워가지고 정말 이쁜 날짜인데 이거 하나 올라온다. 아이고 난 죽고 살아있네. 이것도 안 보인다. 이것도 있고. 아이고 이제 올라오네. 여기 좀 뭉개졌나? 그 전에 작년에 요서 나초 이거 이어 좀 나왔는데 이게 왜 없는 게 아니지? 뭔가 밝겠네. 아, 그 반갑다 반가워. 변도 이쁘지? 굉장히 잘생기네. 하나만 캐갈까? 캐가 캐갈까? 아, 너무 멀어가지고, 요는. 변방 한번 변도 진짜 잘생겼습니다. 이쁘지? 고무신처럼 이렇게 생겼다니까. 캐가고 싶다. 하지만 놔두고 가야 되겠습니다. 좀 더 캐와가지고 이건 아무도 안 오는 데기 때문에 다시 잘 덮어주고 좀 보자. 얼굴 좀 보. 아, 어제 문이 좀 만나기 힘드는데 산에서 밭자리 아예 안 나오고. 꽃 달린 것도 하나 캤는데 한 그거는 꽃이 홍화처럼 벌겋더라고요. 소반인데 아주 이쁜데. 근데 꽃을 확인은 못 했습니다. 죽이 비가지고 녹화 꽃이 썩어 비가지고 아 이쁘다. 변이 굉장히 잘생겼습니다. 고무진처럼 딱 해가지고 배처럼 딱 이렇게 생겼다. 그래도 이 밭자리가 다 죽었는가 싶었지만 이렇게 살아가 올라오는 게 굉장히 기분이 작년에 비워서 나온 것 같은데 이쪽으로 있어요.
한 6갑을 뗐는데 아유, 감사합니다. 한 대 꺼지자. 오늘 못 뽑았으면 또 허탈해가지고 내 요 안 올린 뜸만 또 올라오니까. 그래서 내년이 또 기다려집니다. 이래 되면. 가볍게 찾아보고. 여기도 항상 올라왔는데, 아, 미안하다, 귀여. 다른 쪽엔 이래 찾아봤는데 안 보이고 지금 요것만 딱 있습니다. 자, 이래 살 덮어주고 태워가지고 우리 데려가야 되겠습니다. 아유, 반갑다. 자, 행복한 주말 되시고 또 다음에 또 찾아뵙겠습니다. 항상 건강하시고 전란하십시오. 감사합니다.